హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుమన్ టీవీ. ప్రస్తుతం గోదావరి ఉగ్ర రూపం దాల్చింది. ఉభయ గోదావరి జిల్లా వ్యాప్తంగా ప్రజలందరూ కూడా రాత్రి పగలు పూర్తిగా భయాందోళనలో ఉన్నారు. అయితే వారందరికీ కూడా అధికారులు ఎప్పటికప్పుడు అప్రమత్తం చేసి వాళ్ళందరినీ కూడా సేఫెస్ట్ ప్లేసులకి తరలిస్తున్నారు. ఇప్పుడు మనం ఇక్కడ ఏదైతే కొవ్వూరు గోష్పాద క్షేత్రం దగ్గర ఉన్నటువంటి ఈ ఘాట్ని పరిశీలించడానికి మన కొవ్వూరు DSP బి శ్రీనాథ్ గారు వచ్చారు. ఆయన అడిగి అసలు ఎలా జరుగుతుంది ఈ కొవ్వూరు ఈ జిల్లా వ్యాప్తంగా పోలీసు ఎటువంటి భద్రతా ఏర్పాట్లు తీసుకున్నారు, ఎందుకంటే ఇటువంటి ప్రమాదాలు ఏమైనా జరిగితే ఎలా ఉన్నారు అనే అంశాన్ని తెలుసుకుందాం. గుడ్ మార్నింగ్ సార్. గుడ్ మార్నింగ్ అండి. సార్, ఏంటి అసలు ఇంత ఫ్లడ్? ఎందుకంటే మీరు ప్రతి సంవత్సరం కూడా సెప్టెంబర్ అక్టోబర్లో వచ్చే ఫ్లడ్ ఈసారి చాలా ఎర్లీగా వచ్చేసింది. 25 lakhs క్యూసిక్ వాటర్ అనేది ఈ మధ్యకాలంలో జరగలేదు. ఎలా ఉంది? రికార్డ్స్ ఏం చెప్తున్నాయి? ఇప్పుడు ప్రస్తుతం ఉన్న పరిస్థితి ఏం చెప్తుంది? ఇట్ ఈస్ ట్రూ అండి. మనకు జూలైలో ఈ తరహా రావడం ఇట్ ఈస్ ఫస్ట్ ఆఫ్ ఇట్స్ కైండ్. ఎప్పుడు ఇటువంటి వరద అనేది కొవ్వూరు ప్రజలు అసలు చూడలేదు. మనకు 1986 స్టాటిస్టిక్స్ చూసుకుంటే భద్రాచలంలో 76 feet అనేది దట్ ఈస్ హైయెస్ట్ లెవెల్ భద్రాచలంది. దానికి సెకండ్ హైయెస్ట్ లెవెల్గా ఇప్పుడు 71.90 72 feet వరకు వెళ్ళింది. మనకు అక్కడికంటే పైన మహారాష్ట్ర తెలంగాణలో అకాల వర్షాలు రావడము, ఆ తర్వాత అక్కడి నుంచి వరదపోటు ప్రతి గోదావరి సబ్సిడరీ రివర్స్ అన్నిటికీ ఫుల్ ఫ్లెజ్గా ప్రవహిస్తుండడంతో గోదావరికి సడన్గా ఫ్లో ఎక్కువైపోయింది. సో వాళ్ళకు డిశ్చార్జ్ మేరకి ఇక్కడ లో లయింగ్ మనకు పోలవరం కానీ కొవ్వూరు కానీ ఆ తర్వాత వెస్ట్ గోదావరి జిల్లాలకు వెళ్తుంది. ఇనిషియల్గా మేము మా సెక్యూరిటీ అరేంజ్మెంట్స్ ఏ విధంగా చేసుకున్నాం అంటే వీ ఫార్మ్డ్ అప్ ఎ టీమ్ విత్ రెవెన్యూ యాజ్ వెల్ యాజ్ ఫైర్ వాళ్ళతోనూ, మెడికల్ వాళ్ళతోనూ, ప్లస్ పంచాయతీ వాళ్ళతోనూ, ఇరిగేషన్ డిపార్ట్మెంట్స్ వాళ్ళతో ఫామ్ చేసి మనకు ఏదైతే గట్టు ఉందో ర్యాంప్ ఓపెనింగ్ ప్లేస్ కొన్ని వీక్గా ఉండేవి ఐడెంటిఫై చేసి ఆల్మోస్ట్ ఒక 17 ర్యాంప్ ఓపెనింగ్ ప్లేస్ మన చోటు ఉన్నాయి. అవన్నీ కంప్లీట్గా క్లోజ్ చేయించాము ఈ మట్టి, ఆ తర్వాత సట్రుతోనూ ప్లస్ శాండ్ బ్యాగ్స్తోనూ. ఆ తర్వాత అక్కడ కూడా పికెట్స్ పోస్ట్ చేయడం జరిగింది. ప్లస్ ఇరిగేషన్ ప్లస్ పోలీస్ వాళ్ళతో కూడా ఈ ర్యాంప్ వెంబడి ఆ గట్టు వెంబడి ప్యాట్రోలింగ్ టీమ్స్ కూడా పెట్టాం. ఎక్కడైతే వీకెండ్ ప్లేసెస్ ఉన్నాయో లేకపోతే ఎక్కడైనా లీకేజెస్ అవుతున్నాయో అవన్నీ ఇన్స్పెక్షన్ కూడా చేస్తున్నాము అండ్ ప్యాట్రోలింగ్ కూడా చేస్తున్నాం. ఎక్కడైతే మనకు అక్కడక్కడ లీకేజెస్ ఉన్నా కూడా వెంటనే శాండ్ బ్యాగ్స్తో క్లోజ్ చేయడము, లేకపోతే ఇమ్మీడియట్గా దాన్ని ఏ విధంగా ప్రివెంట్ చేయడం అనేది ఆల్ ప్రివెంటివ్ మెషర్స్ తీసుకున్నాం. అట్ ది సేమ్ టైం ప్రాపర్ అనౌన్స్మెంట్ మనకి ప్రజలకి ఎప్పటికప్పుడు అలర్ట్స్ కూడా పంపిస్తున్నాం. సో బయటికి ఈ యొక్క వరద ఉధృతి ఏ విధంగా ఉంది, లో లయింగ్ ఏరియాస్ ఏంటి అనేది ఐడెంటిఫై చేసుకొని వాళ్ళు కూడా సేఫ్ షెల్టర్ హోమ్స్కి మనము ఆల్రెడీ 3-4 సేఫ్ షెల్టర్ హోమ్స్ కూడా మనం పెట్టాం. మద్దూరు లంకకు వచ్చేసరికి మద్దూరు హై స్కూల్ ఒకటి అక్కడ సేఫ్ షెల్టర్ హోమ్గా పెట్టడం జరిగింది. ఆల్మోస్ట్ అక్కడ 45 to 50 members ఆల్రెడీ అక్కడ ఉన్నారు. ప్రాపర్ బెడ్స్ ఉన్నాయి, ఎలక్ట్రిసిటీ సప్లై ఉంది, వాటర్ సప్లై ఉంది అండ్ ఇంక్లూడింగ్ బాత్రూమ్స్ కూడా చాలా చాలా క్లీన్గా గవర్నమెంట్ ఏర్పాటు చేసింది. ప్రజలకు నేను ఒకటే విజ్ఞప్తి చేస్తున్నాను, మనకి ఈ గోదావరిలో మధ్యలో కొన్ని లంకలు కూడా ఉన్నాయి. లంకలో వాళ్ళు వ్యవసాయం చేస్తుంటారు, లేకపోతే గేదెల కోసం వెళ్ళడం చేస్తుంటారు. ఈ 4-5 రోజులు కొద్దిగా ఓపిక పట్టండి. ఆ 4 రోజుల తర్వాత లెవెల్ తగ్గిన తర్వాత మీరు కాంటే వెళ్ళొచ్చు. దయచేసి మాకు ఇన్ఫర్మేషన్ లేకున్నా లేకపోతే మీరే ఒక డిసిషన్ తీసుకొని వెళ్ళడం మాత్రం చేయకండి. మనకు ఒక 2 days బ్యాకే గోంగూరు గడ్డ లంక అని చెప్పి ఔరంగాబాద్కి నుంచి 13 మంది రైతులు ఆ గోంగూరు గడ్డ లంకకి వెళ్ళేసి అక్కడ గేదెలు చూసుకొని వచ్చి అక్కడే నైట్ ఉండిపోయారు. అంటే వాళ్ళ బోటు పనిచేయక ఫ్యాన్ బ్లేడ్స్ కట్టడము లేకపోతే ఆ బోట్ పనిచేయకపోవడం వలన వాళ్ళు లెవెల్స్ పెరుగుతుండడం చూసి భయపడి మళ్ళీ మనకు ఫోన్ చేయడం జరిగింది, ఇట్లా మమ్మల్ని రక్షించండి అని చెప్పి. నెక్స్ట్ డే ఆ రోజే ఇమ్మీడియట్గా మేము రెవెన్యూ వాళ్ళు ప్లస్ ఫైర్ వాళ్ళు ఇమ్మీడియట్గా స్పాంటేనియస్గా రియాక్ట్ అయ్యి ఆ రోజు నైట్ కాబట్టి వెళ్ళలేకపోయినాం. నెక్స్ట్ డే మార్నింగ్ 5 o'clock స్టార్ట్ చేస్తాం రెస్క్యూ ఆపరేషన్. వితిన్ 2 hours మా టీం వెళ్ళి ఆ 13 members మళ్ళీ ఆ బోట్లో తీసుకొని రావడం జరిగింది. సో పోలీసు, ఫైర్, రెవెన్యూ వాళ్ళు 24/7 ఈ వరద తగ్గేంత వరకు కూడా అవైలబుల్లో ఉంటారు. మీరు ఇక ఎటువంటి ఇబ్బంది వచ్చినా కూడా మీరు మాకు ఇన్ఫామ్ చేస్తే ఖచ్చితంగా మీకు రెస్క్యూకి వస్తాము. ఈ ఫ్లో అనేది ఇప్పుడు లాస్ట్ నైట్ నుంచి చూసుకొని వస్తే 72 నుంచి ఇప్పటికీ 64.40కి డిక్రీజ్ అవుతూ వస్తుంది. అట్ ది సేమ్ టైం ధవళేశ్వరం లెవెల్స్ కూడా ఇప్పుడు డిక్రీజ్ అవుతున్నాయి అన్నమాట. సో ఇదే అనేది ఇంకా అనదర్ 2 to 3 days మనం ఎక్స్పెక్ట్ చేస్తాం. ఆ తర్వాత సబ్సైడ్ అయిన తర్వాత నార్మల్స్ అనేది రిస్టోర్ అవుతుంది. సార్, ఇప్పుడు ప్రజల్లో ఒక భయాందోళన నెలకొంది. ఎందుకంటే గత 2 రోజుల నుంచి విపరీతమైన పుకార్లు పడుతున్నాయి. ఈ గోదావరి గట్లు పటిష్టంగా లేవు, డెఫినెట్గా ఇది వాటర్ పెరిగితే బ్యారేజ్కి ఇబ్బంది అని చెప్పేసి గ్రామాల వైపు
గండి కుట్టే ఏర్పాటు కూడా చేస్తున్నారని చెప్పేసి అంటున్నారు. అధికారులు ఈ దిశగా ఏమన్నా ఆలోచిస్తున్నారా? ఆల్రెడీ రివ్యూ మీటింగ్ అనేది జరిగిందండి. అండ్ ఈ గట్ ఇన్స్పెక్షన్ కూడా జరిగింది. మనకి ఇప్పుడు మ్యాక్సిమం పీక్ డిశ్చార్జ్ వచ్చి 25 lakh క్యూసెక్స్ లేకపోతే 26 వరకు టచ్ అవ్వచ్చు. ఈ గట్ అనేది సాచురేషన్ లెవెల్ హోల్డింగ్ కెపాసిటీ వచ్చి 35 lakhs వరకు క్యూసెక్స్ వరకు ఉంది. సో మనకు ప్రస్తుతానికైతే ఇబ్బంది పరిస్థితి అవసరం లేదు. ప్రజలు కూడా ఎటువంటి అపోహాలు ప్లస్ రూమర్స్ అనేది నమ్మాల్సిన అవసరం లేదు. గట్టు చాలా పటిష్టంగా ఉంది. ఎంతైతే మనకు వరద వస్తుందో అంతే డిశ్చార్జ్ కూడా వెళ్తుంది కాబట్టి ఇక్కడ ఇబ్బందికరమైన పరిస్థితి అయితే అసలు లేదు. భద్రాచలం వద్ద గోదావరి లెవెల్స్ డ్రాప్ అయితే ఇక్కడ రేజ్ అవుతాయి అనేది మనం ప్రతి సంవత్సరం చూస్తున్నటువంటి అనాలిసిస్ రికార్డ్స్ ఉన్నాయి. దీనిపై మీరు మనకి స్టాటిస్టిక్స్ ప్లస్ ఇన్ఫర్మేషన్ ఏంటంటే అక్కడ రిపోర్ట్ అయిన ఫిగరు ఆ డిశ్చార్జ్ లెవెల్ మనకు రావడానికి 18 to 21 hours పడుతుంది. సో నిన్న మనకు 9 AM-కి 71.90 feet టచ్ అయింది. దట్ ఈస్ ద హైయెస్ట్ రికార్డ్ అట్ భద్రాచలం. సో ఆ వాటర్ మనకి ఇక్కడ రావడానికి ఈరోజు మార్నింగ్ 6 to 8 ఆ మధ్యలో వచ్చింది. ఆ తర్వాత అక్కడ 9 AM తర్వాత తగ్గింది కాబట్టి ఇక్కడ కూడా ఈ రోజు నుంచి తగ్గడం స్టార్ట్ అవుతుంది. సో ఇట్ ఈస్ క్లియర్ కట్ ఇండికేషన్స్, మనకి ఫిగర్స్ కూడా క్లియర్గా చెప్తుంది. ఆల్రెడీ ఇక్కడ లెవెల్స్ కూడా తగ్గుతూ మాకు ఫిజికల్గా అపేర్ అవుతున్నాయి కాబట్టి ప్రజలు ఎటువంటి ఇబ్బంది పడాల్సిన అవసరం అయితే లేదు. గోంగూర గడ్డ లంకలో ఉన్నటువంటి వారందరినీ కూడా రెస్క్యూ చేసి వెంటనే మీలాంటి ఆఫీసర్ రెస్క్యూ చేయడంలో ఒక సుమన్ టీవీ ప్రేక్షకుడిగా నా బాధ్యతగా మీ అందరికీ కంగ్రాట్స్ చెప్తున్నాను. పోలీస్ శాఖకి అట్లాగే ఎటువంటి ప్రమాదం జరిగినా సరే అలర్ట్గా ఉన్నారా? లేదు, అలర్ట్గా ఆల్రెడీ ఉన్నామండి. ఆల్రెడీ కంట్రోల్ రూమ్ సెటప్ చేసాము. అందరికీ మా కాంటాక్ట్ నెంబర్స్, ఎమర్జెన్సీ కాంటాక్ట్ నెంబర్స్ కూడా ఊళ్ళలో అందరికీ ఇచ్చారు. వాలంటీర్స్ కూడా వాళ్ళు కూడా తిరుగుతున్నారు. ఒకవేళ లో లయింగ్ ఏరియాస్ ఉన్నా కూడా రేషన్ సప్లై కానీ ఎసెన్షియల్ కమోడిటీ సప్లై కూడా ఇక్కడ ఆగట్లేదు. ఎటువంటి ఇబ్బంది పడాల్సిన అవసరం లేదు. తొందరగా మనం కూడా నార్మల్స్ వచ్చేస్తామండి. లాస్ట్గా చెప్పండి సార్, పునరావాస కేంద్రాలకి పబ్లిక్ రావడానికి కొంత నిరాకరిస్తున్నారు. ఏమై ఉంటుంది అంటారు కారణం? దట్ ఈస్ ట్రూ. అంటే పునరావాస కేంద్రాలకి ఇక్కడ గోదావరి ప్రజలకు ఈ వరద అనేది కొత్త ఏం కాదు. ప్రతిసారి ఈ వరద ఎవ్రీ ఇయర్ వాళ్ళు చూస్తుండేదే. సో వాళ్ళకు ఈ వరద చూసి ఇది నార్మల్స్గా తీసుకుంటున్నాము. కానీ ఈ ఫ్లాష్ ఫ్లడ్స్, ఈ అకాల వర్షాల వలన ఇంత హై లెవెల్ అనేది ఆఫీసర్స్ రివ్యూ వల్ల మాకు తెలుస్తుంది ఎటువంటి డేంజర్ ఉండబోతుంది అనేది. సో ఇనిషియల్ రెసిస్టెన్స్ ఉన్నా కూడా లోకలైట్స్ కొద్దిగా సహకరించకపోయినా కూడా వాళ్ళకి క్లియర్గా బ్రీఫ్ చేయడం జరిగింది. ఈవెన్ కలెక్టర్ గారు ప్లస్ అట్ ద సేమ్ టైం గవర్నమెంట్ అపాయింట్ చేసిన స్పెషల్ ఆఫీసర్ గారు కూడా ఎక్కడైతే లో లయింగ్ ఏరియాస్ ఉన్నాయో అక్కడ అన్నిటికీ విజిట్ చేసి ప్రజలతో మాట్లాడుతున్నారు. అట్ ద సేమ్ టైం ప్రతి ఫ్యామిలీకి కూడా ఎవరైతే షెల్టర్ హోమ్కి వెళ్ళిన వాళ్ళందరికీ 2000 rupees ఇస్తామని కూడా అనౌన్స్ చేయడం జరిగింది. సో దాంతో వాళ్ళు ఆ లెవెల్ చూసుకున్న తర్వాత వాళ్ళు ఇప్పుడు ఇక్కడ రావడం కూడా స్టార్ట్ చేశారు. వాళ్ళు కూడా డేంజర్ లెవెల్స్ ఉంటే పోలీస్ వారు అవసరమైతే వాళ్ళకి ఫోర్స్ ఉపయోగించన్నా తీసుకొని రావడానికి ఖచ్చితంగా మేము యాక్షన్ తీసుకుంటాము. ఎట్టి పరిస్థితుల్లోనూ ఒక ప్రాణం కూడా పోకుండా అన్ని కట్టుదిట్టమైన చర్యలు తీసుకోవడానికి అలర్ట్గా ఉన్నాం. నార్మల్ సిచ్యువేషన్ ఎన్ని రోజుల్లో వస్తుందంట? అక్కడున్న లెవెల్స్ బట్టి మనకి ఇక్కడ చేస్తాము. ఇప్పుడు ఆల్రెడీ 64.40 మనకి మీకు తెలిసిందే. థర్డ్ డేంజర్ లెవెల్ అట్ భద్రాచలం అనేది 53 చేంజ్ వస్తుంది. సో అది థర్డ్ డేంజర్ లెవెల్కి వచ్చేంత వరకు కూడా మనము అలర్ట్గానే ఉండాల్సి వస్తుంది. సో ఇట్ విల్ టేక్ అనదర్ 1 week, 5 to 7 days అయితే పడుతుంది. థ్యాంక్ యూ వెరీ మచ్. ఇది మనం చూసుకోవచ్చు. కొవ్వూరు డివిజన్ డిఎస్పీ గారు శ్రీనాథ్ గారు చెప్పిన అంశాల ప్రకారం చూసుకుంటే పబ్లిక్ని నిత్యం ఏదైతే మా కన్సర్న్లోనే ఉన్నారు, ఎవరికి కూడా ఎటువంటి చిన్న ప్రమాదం కూడా జరగకుండా కట్టుదిట్టమైన ఏర్పాట్లు అయితే చేసాం. ఘాట్లన్నీ కూడా భద్రంగా ఉన్నాయి. ఎటువంటి వదంతుల్ని నమ్మొద్దని చెప్పేసి పోలీస్ శాఖ చెబుతుంది.